一连两个星期，我带大家反转伦敦，去到潮人必到蒲店，再走入隐世市集玩够本。当然仲有唔可以唔去嘅伦敦名胜地标，感受怀旧英伦气息啦！三日两夜出发。我哋而家喺 Earl's Court Station， 而家我哋去搭 the tube 啦 ，yeah！ 好，我哋而家喺 Earl's Court， 我哋要去 Green Park， 所以咧最方便嘅方法咧就系搭蓝色呢条线，叫做 Piccadilly Line。好，我哋买 Oyster Card 先。我所讲的 Oyster Card 豪卡，简单啲嚟讲，就是同我哋喺香港用嘅八达通一样，主要是用嚟坐交通工具。而佢嘅名之所以叫做豪，系想用豪呢个名寓意佢喺资料防护方面，好似豪壳一样咁坚硬、咁安全。而泰晤士河盛产生蚝，英国大文豪莎士比亚就有句名言 ：The world is your oyster， 意思系想做咩就做咩，想去边就去边。这个典故亦成为豪卡背后的寓意之一。这个就是去 Piccadilly Line， 那我们要搭 lift 去另一层。英国人搭 lift 都要有些礼貌的，我们首先要掟埋一边，然后留在中间那条巷给人入的，那个就入到去了。大家不要以为我May恩在伦敦搭地铁好像大乡里，只要你试过你就知道它跟香港有几不同。当大家用蜘蛛网来形容东京地铁路线的时候，其实真正布下天罗地网的就是伦敦的地铁至真。伦敦的地铁称为 Tube， 这个这么有型的花名是因为这里的地铁好像一条又一条连接的管道一样。Tube 目前有11条路线，每条路线以不同颜色来划分，贯穿大约270个车站，绝对是全球最繁忙的地下铁系统之一。有没有发觉这人呢是没有人揸住手机的呢？因为落到来呢其实是收不到电话的信号，也都上不到网，所以大家唯有专心看书、看报纸或者倾偈。都戴翻副眼镜先。我哋要去白金汉宫 （Buckingham Palace）， 所以我哋而家要揾呢度嘅出口。唔到啦！揾到啦！真系无敌嘅清新空气啊！而家我哋向白金汉宫出发 ，Let's go！ 由地铁站行去白金汉宫，沿途会经过格林公园。呢个公园占地19公顷，同香港嘅维多利亚公园咁上下大啦。因为咁近白金汉宫，所以人气都增加唔少噶。见到好多人咧，冇错，大家都系朝住同一个方向，就系揾呢个 Buckingham Palace。你睇下。几多人？随住目的地越嚟越近，街上面嘅人流亦都越嚟越犀利，人群四面八方，好似洪水嘅汹涌而至。立下眼，呢度起码几千人，而大家嚟嘅目的只有一个。今日嚟到白金汉宫，我谂住约英女王去下午茶 afternoon tea 嘅，但系佢系咪喺里边真系唔知嘅？其实有个办法嘅，只要咧你见到有呢个 Royal Standard 嘅旗升起咧，即系证明佢喺里边嘅。咦？里面好似有个人喺度，唔知系咪佢咧？唔通佢真系喺里边？喂，你得唔得闲啊，英女王？喂！Excuse me， 失咗少少仪态添。其实我同其他游客一样，系专程嚟呢度嚟睇卫兵交接仪式嘅。趁仲有啲时间，周围搵人吹下水先。问下我哋等咗几耐先 ？Where are you guys from？ Portugal。Portugal？ Yeah。Yeah， really？ How long you guys been waiting here？ Half an hour。For half an hour？ Yeah。Okay。Wish you luck。Yeah， thank you。要
化嘅靚位都唔係咁易，起碼都等半個鐘。我諗嗰啲啊，起碼成個鐘啊要。He's the only guy? Wow, lucky you! Nice, good stuff. Okay, let's pose. Ready? 1, 2, 3. Okay, now with me. Can everyone get in?整个卫兵交接仪式历时45分钟左右，卫兵由军营出发，跨越圣詹姆斯公园之后，再向白金汉宫进发。卫兵总共有5种步兵以及2种骑兵，打头阵嘅有军乐团，之后有捧住兵器嘅步兵，然后就有戴上头盔嘅骑兵。为咗管制人潮同埋维持秩序，沿途仲有骑警队随行。每个游客嚟到伦敦一定要嚟到白金汉宫睇呢个 Changing the Guard， 就系卫兵交接仪式啦。咁难得嚟到白金汉宫，梗系影多几张靓相先至对得住自己噶嘛。系，差啲唔记得我嘅特别任务添。喂，我约咗英女王 Afternoon Tea 啊，你俾我入去啊。喂。啲风云啊，伦敦嘅天气真系好难估计啊，行下下都会落雨嘅，快匿埋先。喂，行下下以为落大雨，点知系落薄啊！你睇下，一粒粒噶，哇，好痛，成粒噶。啊唔知道倫敦的薄是什麼味道呢，試一下，甜甜地的。英國有三大紅色國寶，紅色雙層巴士、紅色郵筒、紅色電話亭。這款電話亭在香港已經見不到了，華仔劉德華曾經在一部經典的電影裡面穿了警察制服來等他愛人的電話。電話響了，喂，华仔，你啊，系啊，喂喂喂喂，收唔到，喂，你讲一次，喂喂。见到呢款红色电话亭，相信年纪唔细嘅香港人应该都依稀记得佢曾经喺香港街头存在过。坐喺电视机前嘅你，可能试过喺入面同初恋情人煲过粥，又或者同你一半炒过大镬。不过一切只能成为追忆啦啦。咁有英国特色嘅餐厅，成个人都俾呢度复古嘅环境感染啊 ！It's absolutely stunning。哎，我啲英国口音得唔得先？哎，唔好讲咁多啦，食嘢紧要啊！呢间餐厅咧，简直系充满古典嘅风味啊！咁啊，周围咧都好多咧本地嘅人咧都会嚟到呢度食嘢嘅，咁啊，睇怕都一定有好嘢食啦。咁啊，而且咧听讲咧呢度因为咁近市政大楼咧，所以都吸引好多官员咧嚟到呢度食嘢嘅。人啊都系贪心嘅，尤其系见到个 menu 有咁多选择，真系花多眼乱啦。好，索性乜都试下啦。呢餐我就拣咗烟肉芝士汉堡包，仲有煎鸡，睇到真系口水都流晒啊！不过点都唔可以留咗呢套最出名嘅三色派拼盘，哦，正啊！好香啊！不如我介绍下啲批啊，嗱，呢个咧就系 Omelette 派。
個 steak pie 即係肉啦。因為呢個咧 pork sausage 咧入邊咧就有啲雞湯啊其他嘅配料嘅，跟住咧每款批咧都會有佢自己嘅特色嘅啤酒嘅 ，lunch time 飲啤酒，正。忍唔住啦，飲啖啤酒先。倫敦的母親泰晤士河本身已經是倫敦的地標，在河的附近亦都有很多出名的代表性建築物，而在尋寶的過程中竟然有人撩我傾偈喎。What are you up to? Anything much? We're looking at the London Eye. Right, so you get on it. How much is it? I'm not quite sure. I don't think it's that expensive, is it? Probably about £15, something like that. Where's the best angle to see the London Eye? Is this the best angle? Yeah. From here? Walk up a bit, you'll be bang right in front of it. 不過我們走前一點，望著 London Eye 就會角度更正。去到倫敦有幾個地方一定要去，其中一個必去的景點就是呢隻眼啦。London Eye， 倫敦眼坐落在泰晤士河畔，是世界户外大型的摩天輪之一。倫敦眼總高度有135米，相等於45层楼高。每個車廂大約乘搭25个人，在裏面開 party 都得啊！坐上去倫敦眼轉一個圈，就可以睇曬成個倫敦景色。呢隻眼絕對係一隻千里眼啊！沿住維多利亞河堤走，仲見到唔少紀念大不列顛空戰嘅雕塑，將當時英軍抗戰嘅情況一一重現眼前。有264年歷史嘅西文橋橫跨泰晤士河，啱啱又喺正倫敦眼同大笨鐘之間左右逢源，喺呢度影相嘅人分分鐘仲多過兩個景點嘅人流啊！嗱，啲遊客咧好中意嚟到 Westminster Bridge 影相嘅，因為邊個角度咧都可以有靚背景噶。嗱，呢度咧就有 London Eye， 而呢一度咧就有 Big Ben 啦 ，nice。嚟到倫敦又點可能唔揾佢呢？1858年建成嘅大笨鐘，英文名叫 Big Ben， 但點解佢叫做阿 Ben， 一直都係眾說紛雲。當中以紀念有份建築大笨鐘嘅爵士 Benjamin Hall 呢個講法就最貼切啦。而為咗慶祝英女王登基60周年，喺2012年大笨鐘就被改名為伊麗莎白塔，不過就中意嗌佢做大笨鐘同阿 Ben 多啲啦。我朋友阿 Ben 啊，你识唔识啊？佢好准时噶，每15分钟就会响一次噶啦，就嚟响噶啦。London Bridge 上边啊！London Bridge is falling down 呢首儿歌，每个人细细个嗰阵都一定系唱到烂噶啦，冇理由唔记得啊嘛。不过首歌讲嘅 London Bridge， 大家又知唔知系讲紧边条桥呢？对于呢个问题，外界都出现咗好多个版本，其中一个版本就话呢个童谣所指嘅 London Bridge 其实就系讲紧伦敦桥隔篱嘅伦敦塔桥。所谓嘅 falling down 系形容桥面升起，俾船只通过嘅情况。
到咗依家，依然有好多人将伦敦塔桥误认为伦敦桥。其实我身处嘅伦敦桥全长约269米，亦即系相等于1%条香港青马大桥，贯穿泰晤士河两岸，人车同时通行。至于同佢遥遥相对嘅伦敦塔桥，因为系泰晤士河河口第一座桥，所以有伦敦正门嘅称号。The bridge is falling down, falling down, falling down. The bridge is falling down. My fair lady, 跌跌啦，烂啦，冧啦，冧啦，冧啦，唔冧嘅。喺伦敦竟然俾我遇到游行，一班老师嘅工会，今日咧就成班人走晒出嚟，包括有老师啦。小朋友啦，个个咧出嚟示威抗议嘅，咁啊仲封咗呢条大街。Say wait, hi。喺1988年，一个叫 Paul Millerick 嘅画家首次发现伦敦地铁图隐藏动物密码，第一只俾佢揾到嘅动物系 elephant 大象。嗱，伦敦嘅地铁线咧系好复杂嘅，除此之外咧。里面有好多动物的，你又看不看到呢？咁有联想力，不知阿坡可不可以在这个图里面看得出个福字呢？特别嘅嘢食就要嚟到 Borough Market， 好多地胆咧都会嚟呢度噶，我咪就系地胆啦。数数手指，咁多餐都系坐定定喺度食，又真系冇咩新意思嘅。所以嚟到呢个 Borough Market 就啱啦。事关呢度系伦敦最大型嘅美食市场，有成70多间小食摊档，简直就系喂食鬼嘅天堂啊！好似我呢啲咁中意扫街嘅人，啱晒我啦！即刻燒俾你食嘅，有唔同嘅風味，仲有串燒添。我揾到名副其實嘅大鍋飯啦！芝士，呢個應該係西班牙炒飯嚟噶。你睇住睇埋呢個汁，幾濃啊！而家係晏晝時間咧，所以個個咧都走嚟呢度咧揾食嘅。你睇下。幾多人？原來印度餐都有食齋嘅，啲香料咁肥，係好香。好得意啊！佢呢個咧，用啲薯仔咧包住一隻殺咗嘅蛋啊！你睇下，仲有流心嘅，有呢個温泉蛋嘅效果啊！炒粉面喎，呢個係，但係係咪就係啱？西人食嘅炒面咧，即係嗰啲 egg noodle 炒面嗰啲咧，四隻餃子成3磅，3磅乘12，30多蚊4隻餃子，會唔會貴一啲咧？請問，you guys like eating gyozas? Yeah. You guys like adding the hot sauce too? Yeah. You're not sure yet. Have you tried it before? I haven't. You haven't? Can you tell me what it tastes like? Okay.Is it hot? It's worth it, right? Worth it, right? 係咯，對於我哋嚟講，可能真係貴一啲，但係對於外國人嚟講，真係好抵食嘅。冇解，佢哋有少機會有得食噶嘛。我哋成日一食就可能覺得唔矜貴啦。好大隻豬啊！你睇下，圓隻咁樣燒俾你食啊 ！What national cuisine is this? Portuguese, okay.葡萄牙菜啊 ，so you just slice any part. Oh, okay, Portuguese. 如果话 Borough Market 系食物界嘅联合国，真系一啲都唔夸张噶。呢度除咗有英国地道小食之外，仲有好多嚟自唔同地方嘅特色美食，梗有一款啱你啊！哇，啲墙好长噶，你睇下。我想买啊，因为咧。可以食到條咁長嘅腸，真係好難得。主要係德國特產，買條嚟食下啦，好唔好？哇！呢個芝士正啊！
DQ， 成為四個半。真的好長啊！嚟，我咬到咁幹啊！我成個口都痕啊！好熱啊！所以咧，食嘢唔好貪心啊，好辛苦啊，食得。Borough Market 亦系伦敦最古老嘅市场，佢嘅历史可以追溯到十一世纪。喺十三世纪就搬到去桥底呢个位置，当中有摊档，仲系代代相传咗好几代人添噶。既然歷史咁悠久，相信呢度嘅菜式都幾傳統正宗噶。嗯，好香嘅炸魚味啊！嗱，呢間咧應該係幾正宗嘅 fish and chips 嚟嘅，因為佢除咗咧有餐廳之外，仲可以俾你拎走咧 take away 嘅。咁我見到好多本地人咧都有買嘅，不如我哋買過嚟試一下。Chips, yeah. Is it better with salt? I like it more, yeah. Ah.You gotta have salt on it, right? So it makes it easier to digest. To digest? Yeah. Oh, 原來加咗鹽咧係冇咁流。Yes, please. 用手指食係 finger licking good 啊，英文係，即係滋味啲啊。入口即溶啊！好軟綿綿啊！啲魚食一圍，其實咧傳統食 fish and chips 咧，大家見到尾都係黑白紙嘅，其實係應該用報紙包住嚟食噶，咁先至係佢哋嘅原本嘅風味嘅食法。咁但係因為咧，可能咧而家報紙包住啲魚同埋薯條咧太污糟啦，成手都係黑面掹咧，所以咧佢哋就改裝變成嗰啲靚啲嘅盒嘅形狀咯。試下啲薯條先。係咪佢咧？唔係瓶子鹽，係啲海鹽味啊！所以咧，一種鮮味，因為食海鮮嘅鮮味，但係食啲薯條都有鮮味。Nice。